พี่น้อง สวัสดีจ้ะเพื่อนๆ ทุกคนจ้ะ มื้อนี้สิพามาเก็บผักสนามหญ้าพี่น้องจ้ะ นี่จ้ะ เก็บดอกมาไปเฮ็ดชากับโรบินสันฟันสิงโตพี่น้องจ้ะ เก็บสนามหญ้า เดี๋ยวเขาสิตัดทิ้งจ้ะ ต้องฟ้าวเก็บกินไปกินกัน ไปเฮ็ดสลัด ไปเฮ็ดเทจ้ะ สนามหญ้านี่ปลอดภัยพี่น้องจ้ะ นี่จ้ะ เขาห้ามสัตว์ ห้ามเข้ามาในสนามนี่จ้ะพี่น้อง หมูหมาหยังบ่ให้เข้ามาจ้ะ เก็บอีก เก็บไปใส่สลัด เขาเอิ้นผักหยัง ดอกหยังบุพี่น้อง ภาษาเยอรมันก็จำบ่ได้ละ ฟังเสียงนกเสียงกาไปพร้อมจ้า เก็บฟันสิงโตไปพร้อม แก่นเซิน เอิ้นแก่นเซินหยังบุ ลืมอ่ะ สามีบอกก็ลืมซื่อ ว้าว เสียงนกร้องเพลง ฟังเสียงนกร้องเพลง เดี๋ยววันจันทร์พาลงสิมาตัดหญ้าแล้วจ้ะ มีความสุข เก็บนี่พร้อมพี่น้อง ฟันสิงโตไปพร้อม เมืองนี้เขาอนุรักษ์นกเด้อพี่น้อง เขาบ่ให้ฆ่านกเด้อจ้ะ ทั้งกบทั้งนกเขาบ่ให้เก็บ บ่ให้ฆ่าเลยเด้อพี่น้อง สมุนไพร เบิ่งคนเก็บผักพร้อม ฟังเสียงนกพร้อม อย่างงามเลยจ้ะ นี่ ฟันสิงโตพี่น้อง ไปแกงฟันสิงโต อวบอัน เก็บผักในสวนนี่แหละจ้ะ นี่เอิ้นฟันสิงโต แกงผักรวม แกงรวมสมุนไพร ลืมใส่ถุงมืออีกแล้วจ้ะ ลืมใส่ถุงมือ กอเดียวพอแล้วพี่น้อง ผักในสวน พี่น้องที่เก็บมาในมื้อนี้ อากาศดี ว่าสิเข้าป่า สามีก็บ่ให้เข้า ก็ได้ไปเก็บผักในสวนหญ้าพี่น้อง สนามหญ้าจ้ะ นี่ดอกฟันสิงโต ต้นใหญ่ๆ เลยจ้ะพี่น้อง ถืกฝนอวบอันดีจ้ะ มื้อนี้สิมาแกงผักรวม แกงผักสมุนไพรจ้ะพี่น้องจ้ะ อันนี้จ้ะ ผักในสวนครัวเฮา หาได้ง่ายๆ คลิปนี้ก็เอาส่ำนี้เลยจ้ะ ขอขอบคุณทุกคนที่เข้ามาชม เข้ามาติดตาม เข้ามาให้กำลังใจกันเด้อจ้ะพี่น้องจ๋า ขอบคุณหลายๆ เด้อจ้า